بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على من لا نبي بعده. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މީމް ކޮޅުފުށީގެ ލޮބުވެތި ރައްޔިތުން، މީމް ކޮޅުފުށީގެ އިސްރަށްވެހިންނާ މުއައްސަސާތަކުގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ބައްދަލުކޮށްލުމަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރައްޔިތުންނާ ގާތަށް ޒިޔާރަތްކުރައްވާ، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ގާތުން އަޑުއައްސަވާ، އަޑުއެއްސެވުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމަށް ބޭއްވޭ މަޝްވަރާ ބައްދަލުވުމެއް. މި ބައްދަލުކޮށްލެވުމުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ބަސްފުޅެއް ވިދާޅުވެދެއްވުމަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، ކޮޅުފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަދި ދެއްވަމުން ގެންދަވާ މެހެމާންދާރީއަށްޓަކާ. އާދެ، މިރަށުގެ މުހިއްމު ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމުގެ ޢަމަލީ މަރުޙަލާ މިހާރު މިވަނީ ފެށިގެން ގޮސްފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ވެފަހުރި ވަޢުދުތަކާ އަދި އޭގެ އިތުރަށްވެސް ރަށުގެ ތަރައްގީއަށް ހުރި މުހިއްމު ކަންކަން ސަރުކާރުން އިސްކަން ދީގެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން، ކޮށްލާފަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ފުރުޞަތު އަރުވާނަން ތިބޭފުޅުންގެ ތެރެއިން ބޭނުން ބޭފުޅަކު ބޭނުން ކަމެއް ފާހަގަކުރެއްވުމަށް. އާދެ، މިއަދު ފެށުނު މަގުހެދުމުގެ މަޝްރޫޢަކީ އިރާދަކުރެއްވިޔާ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ނިންމަދޭނެ މަޝްރޫޢެއް. ދެން މި މަޝްރޫޢު ނިމިގެން ދާއިރުގަ ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވަޢުދުވެފަ އޮތްގޮތަށް ރިންގް ރޯޑެއް ވެސް ހެދިގެން ދާ ގޮތަށް މި މަޝްރޫޢު ނިމިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އިރާދަކުރެއްވިޔާ ވަށައިގެން ހެދޭ އެ ރިންގް ރޯޑް ހެދިގެން ދިޔުން ވެގެން ދާނީ ތިބޭފުޅުންނަށް ޢުމްރާނީ ތަރައްގީ ގޮތުން ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމަކާ އަދި އިޤްތިޞާދީ ތަރައްގީ ރަށަށް ގެނައުމުގަ ހަގީގަތުގަވެސް ވަރަށް މުހިއްމު އިންފްރާސްޓްރަކްޗަރއަކަށް ވެގެން ދާނެ. އެހެންވީމާ ރިންގް ރޯޑް ޕްރޮޖެކްޓް، ރިންގް ރޯޑް ހިމެނިގެން ދާ ގޮތަށް މަގުހެދުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންގޮސް ނިންމަދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑު ވަޢުދުވެފަ އޮތްގޮތަށް ކޮށްދޭނެ ކަމަށް ޔަގީންކަން ދެން. ދެން ނިމިފަހުރި ގެތައް ބޭނުން ކުރުމަށް އަދިވެސް ކަރަންޓު ގުޅުމާ މި ޔުޓިލިޓީ ގުޅުމުގެ މަސައްކަތް އެބަ އޮތް. ފެނަކައިން ވަރަށް އިސްކަންދީގެން އެކަން އެބަ ކުރިއަށް ގެންދޭ. ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ނިންމަދޭނަން. މިހާރު އެ ދާ މަރުޙަލާ ހަމަ ވަރަށް ބާރު ސްޕީޑު ގޮސް ތިބޭފުޅުންނަށް ގެތައް ބޭނުން ކުރެވޭ ގޮތަށް ހަމަޖެހިގެން ދާނެ. މިހާރު ހަވާލު ކުރުމުގެ މަރުޙަލާ މިދަނީ. އެހެންވީމަ އެކަން ވަރަށް ގާތުން އަޅުގަނޑުމެން ބަލަމުން އެބަ ގެންދަން. އިރާދަކުރެއްވިޔާ މާ ގިނަ ދުވަސްތަކަކު ނުވެ ވާނެ ދެނެއް. އާދެ، އެހެންމަ އެ ވިދާޅުވި ހަމަ މާ ގިނަ ދުވަސްތަކެއް ނުވެ ހަމަ މި އަހަރު ތެރޭގަ ހަމަ ތިބޭފުޅުންނަށް ހުރިހާ ކަމެއް ނިމިގެން، ކަރަންޓު ގުޅާ ހުރިހާ ކަމެއް ނިމިގެން ދާނެ. ދެން އިތުރު ހައުސިން ޔުނިޓްވެސް މި ރަށަށް ބޭނުންވޭ. އަޅުގަނޑު މިހާރު ކަނޑައަޅާފަ އޮންނާނެ ސަރުކާރުގެ ހައުސިން މަޝްރޫޢެއް ކުރިއަށް ގެންދިޔުމަށް. މިގޮތުން 100 ހައުސިން ޔުނިޓުގެ އިތުރު ހައުސިން މަޝްރޫޢެއް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން، މިއަންނަ އަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އިތުރު 100 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢެއް މި ރަށުގަ ފަށައިގެން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. މި 100 ހައުސިން ޔުނިޓުގެ ތެރެއިން އަމިއްލަ ގޯތީގަ ހައުސިން ޔުނިޓް އަޅަން ބޭނުންވާ ބޭފުޅުންނަށް ހަމަ އެ ފުރުޞަތު އޮންނާނެ. އެހެންވީމަ، އެ ތަފްސީލްތައް ދެން ކައުންސިލުން ހައުސިން މިނިސްޓްރީއާ ހިއްސާ ކުރަމުން ގެންދިޔައިމަ، އެ ބައި އަޅުގަނޑު ފައިނަލް ކޮށްލާނަން ކިތައް ގޯތީގަތޯ ހައުސިން ޔުނިޓް އަޅަން ބޭނުންވަނީ. ދެން ބާކީވާ އަދަދެއް އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭންގަ ހައުސިން އަޅަން އޮންނަ ސަރަހައްދުގަ އަޅާނެ. އެހެންވީމަ، އެގޮތަށް އިރާދަކުރެއްވިޔާ އެކަން ކުރިއަށް ދާނެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެއީ ހަމަ ޔަގީނުންވެސް ވަރަށް ބޮޑު އެހީއަކަށް، ފަސޭހައަކަށް ވާނެ ކަމެއް. މިހާރު އަޅުގަނޑުމެން ވާނީ މި ދެވުނު ހައުސިން ޔުނިޓްތައް ނޫނީ ހަވާލު ކުރަމުން މިދާ ހައުސިން ޔުނިޓްތަކުގެ އަގުވެސް 5000 ރުފިޔާގަ ކުރީ ސަރުކާރުގަ ނޫނީ ކުރިން ހަމަޖެހިފަ އޮތްކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. އެކަމަށް އަޅުގަނޑު ވެފަ އޮންނާނެ ވައުދެއް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް މިގޮތަށް ހުރި ހައުސިން ޔުނިޓްތައް ނޫނީ އާންމު ގެދޮރުވެރިކަމުގެ މަޝްރޫޢުގެ ތެރެއިން އަޅައިދީފަ ހުރި ތަންތަނުގެ އަގު ކުޑަކުރަން. ކެބިނެޓުގެ ނިންމުމެއް އޮންނާނެ އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ތެރޭގަ ތަންފީޒު ކުރަން ފަށާފައި. އެ ސިޔާސަތުގެ ދަށުން މިރަށުގަ ވެސް 5000 ރުފިޔާއަށް ކަނޑައަޅާފައި އަގު މިހާރު ވާނީ ކުޑަކޮށްފަ 3333 ރުފިޔާއަށް. އެއީ، އަތްފޯރާ ފަށަށް އަގުހެޔޮކޮށްދިނުމަށްޓަކާ މި ސަރުކާރުން ރަށްރަށުގަ އަޅާ ހައުސިން ޔުނިޓްތަކެއް ބޮޑު އަގެއްގަ ނުހުންނާނެ އެއްވެސް ވަރަކަށެއް. އެހެންވީމަ އެއީ އެކަން ވެސް ކުރިއަށް ދާނެ ގޮތަކީ. އާދެ. އާދެ، މި ރަށުގެ ކަރަންޓުގެ މައްސަލަޔަށް ވަރަށް ބޮޑު ހައްލެއް ގެންނަން ޖެހިފަވޭ. އެހެންވީމަ ފެނަކަޔަށް އަޅުގަނޑުމެން، ފެނަކަޔަށް މިހާރު އެ ގެންދަވަނީ އެކަމަށް ވެސް ވަރަށް އިސްކަން ދީގެން ޖެންސެޓެއް، ރަނގަޅު ފެންވަރެއްގެ ޖެންސެޓެއް ގެނައުމާ އިތުރު މަސައްކަތްތައް ކުރުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ. އެކަން ވެސް އިރާދަކުރެއްވިޔާ އެހެން ހިމެނިގެން ދާނެ. ދެން ސްކޫލް އިމާރާތަށް އެބަ ބޭނުންވޭ ތަރައްގީ. ސްކޫލަށް އެބަ ބޭނުންވޭ ވަރަށް މުހިއްމު ގޮތެއްގަ ކަން ކުރިއަށް ދާނެ. އެހެންވީމަ އަޅުގަނޑު މި އަންނަ އަހަރަށް ބަޖެޓު ކަނޑައެޅިގެން ދާއިރުގަ، މި އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ހިމެނިގެން ސްކޫލަށް ލައިބްރަރީއާ ހެލްތު ރޫމާ އަދިވެސް އިތުރު ފެސިލިޓީސްތައް އިތުރުވެގެންދާ ސްކޫލް އިތުރު އިމާރާތެއް މި ސްކޫލް ކޮމްޕައުންޑް ތެރޭގަ އެޅުމަށް އަޅުގަނޑުމެން ހަމަޖައްސާ އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ކޮށްދޭނަން. އާދެ. ދެން މި މައިގަނޑު ގޮތެއް އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލަން ހުރި ކަންކަން. ދެން މި އަތޮޅަށް އަދި މި ސަރަހައްދަށް ހާއްސަކޮށް އެބަހުރި މައްސަލަތަކެއް ޓޫރިޒަމްގެ ދީފަ ހުރި ރަށްތަކެއް އެބަހުރި ނުހަދާ. މި ދެން މިއަދަށް އަޅުގަނޑުމެންނަށް ވަކި ގޮތެއް ކަނޑައެޅޭ ވަރަށްވުރެ ކޮމްޕްލެކްސް ކަމެއް. އެ ކޮންމެ އެގްރީމެންޓަކަށް ވެފަ އޮތް ގޮތެއް ބަލާ، އެ މަސައްކަތްތައް ނުދަނީ ކީއްވެތޯ ބަލާ، އެކަން ކުރެވޭނެ ގޮތެއް ހޯދުން އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތަކީ. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް ނުހެދި ހުރި ރިސޯޓްތަކާ މިކަހަލަ ތަންތަން ދާއިމީ ނިންމުމެއް ނިންމަން ހެދޭނެ ގޮތެއް ހަދާދިނުން ނޫނިއްޔާ އެގްރީމަންޓް ކުރިއަށް ނުދަންޏާ ބާތިލްކޮށްފަ އެހެން ބަޔަކާ ހަވާލު ކުރުން. އެހެންވީމަ މި މައްސަލައެއް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން ބަލާ މައްސަލަ ހައްލުކޮށްދޭން މަސައްކަތް ކުރާނަން. އާދެ، އެހެންވީމަ މި ވާހަކަ ދަންނަވާލާ އަޅުގަނޑު ހަމަ އާއްމު ރައްޔިތުންގެ ކިބައިން އަދި އެއްވެސް ބޭފުޅަކު ކަމެއް ފާހަގަކުރަން އޮތީ އަޅުގަނޑު ފުރުސަތު އަރުވަން. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މި ޓޫރިޒަމަށް ދޫކޮށްފައި ރަށްތައް ވީހާ އަވަހަކަށް ވެސް ހަމަ ހައްދަވާ ދެއްވުން. އަޅުގަނޑު ރައީސް ވެސް ދެން ދަންނަވާފާނެ ކަމަށް ހަމަ މިތާގަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ދީފައި ތިން ރަށް. އަދި މީގެ އިތުރަށް މި އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތް ކުރެލި މި ޓޫރިޒަމަށް ހަމަ މި ރަށެއް ގޮތުގަ ރައީސް ކަނޑައަޅުއްވާ ދެއްވުން އެއީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ކިތަންމެ ތަރައްގީގެ ނުވަތަ ގެތަކެއް ނުވަތަ މަގުތައް ތާރުއެޅި ކަމުގަ ވިޔަސް މި އަޅުގަނޑު އިޤްތިޞާދީ މަސައްކަތެއް ކުރެވޭނެ މިތާގެ ޖާގައެއް ނެތިއްޖެ ކަމުގަ ވާންޏާ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބޭކާރު ކަމެއްހެން. އެހެންމަ ރައީސް މިކަމަށް ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މި އަތޮޅުގެ އެންމެ ގިނަ ފަޅުރަށްތައް މި ހުރީ މިރަށް ކާރީގަ. އެކަމު އެއްވެސް ރަށެއް މި ނެހެދި އަޅުގަނޑުމެންނަށް މި ދަނީ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ޖީލެއް މި ދެ ޖީލެއް ތިން ޖީލެއް މިދިޔައީ ހަމަ އެއްވެސް ފާއިދާއެއް ނުލިބި. އެހެންމަ މިކަން ހަމަ ރައީސްގެ ދައުރުގަ ޒައާމަތުގަ މިކަން ކޮށްދެވިއްޖިއްޔާ އެއީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދޭ ވަރަށް ބޮޑު ކަމެކޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ހަމަ ދެ ކަމެއް. އެއްކަމަކީ، އަނެއް މިރަށު ފަޅުތެރޭގަ މިހާރު މި ހެދިފައި ބަނދަރަކީ ވަރަށް ކުޑަ ބަނދަރަކަށް ވެގެން މިދަނީ. މިރަށުގަ ވަރަށް ގިނަ ލޯންޗް ފަހަރު އެބަ ގެންގުޅޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެ ބަނދަރު ތަންކޮޅެއް ބޮޑަށް ބޮޑުކޮށްލާ ވިލުތެރެ ވާގޮތަށް ޝީޓް ޕައިލް ޖަހާ އެ ބަނދަރު ތަންކޮޅެއް ބޮޑުކޮށްލެވޭނެ ގޮތެއް ހައްދަވާ ދެއްވުން. ދެން އަނެއްކަމަކީ، މިހާރު މީމު އަތޮޅުގަ މި މުލީގަ އެއާޕޯޓް އޮތީރު ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން މިރަށު ފަޅުތެރެއިން ގާތްގަނޑަކަށް އެއް ފަޅެއްހެން އެބައޮވޭ މުއްޔަށް ދެވެން. އެކަމަކު މި އެބަހުރި ބައެއްތަންތާގަ ވަރަށް މި ވިލު ހެދިފަ ދެން ހުރި ވަރަށް ބޮޑަށް ތިލަކޮށް. އެހެންވީމަ އެއް ވިލުން އަނެއް ވިލަށް ދެވޭ ގޮތަށް ހުރި ތަންތަން ކަނޑާލާ އެ އަޅުގަނޑުމެން ސީދާ ޑައިރެކްޓްކޮށް ފަޅުތެރެއިން މުއްޔަށް ދެވޭނެ ގޮތަށް ހަދާ ދެއްވުން. އެއީ މުލީގަ އެއާޕޯޓް ގާއިމުވެގެން ދިޔާމަ މިގޮތަށް މިކަން ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް އަސްލު އެއާޕޯޓުގެ އެންމެ ފޮނި މީރުކަން ލިބިގެން ދާނީ. މިރަށަށް އިރާދަކުރެއްވިޔާމު، މިއަންނަ އަހަރު މާޗުގަ މި ގެސްޓް ހައުސް ހުޅުވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ލަފާ ކުރެވެނީ. އެހެންވީމަ، ގެސްޓުން ގެނައުމުގައި ބޭފުޅުންނަށް ވެސް ފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، އެގޮތަށް އެކަން ވެގެން ގޮއްސި ނަމަ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އެއްކަމެއް އަދި ފާހަގަކޮށްލާނަން، މި ފުޓުބޯޅަ ދަނޑު ހެދުން. އިރާދަކުރެއްވިޔާ ފުޓުބޯޅަ ދަނޑުގެ މަޝްރޫއު މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން ދާނެ. އަދި އެ މަޝްރޫއު މިއަންނަ އަހަރުގެ އެންމެ ކުރީކޮޅު ފުރަތަމަ ދެ މަސްދުވަހުގެ ތެރޭގަ އަމަލީ ގޮތުން އެ މަޝްރޫއު ކުރިއަށް ދާނެ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި އަނެއް އެމްކިއުއޭގެ ގައިޑްލައިންތަކަކާ ގުޅިގެން އަޅުގަނޑުމެން ރަށްރަށުގަ ތިބޭ މީހުންނަށް ފަރާތްތަކަށް މި ތައުލީމު ހާސިލް ކުރުމަށް މަތީ މަރުހަލާއަކަށް ދިޔުމަށް އަނެއް އެބަ ހުރި ހުރަސްތަކެއް، ހާއްސަކޮށް ތައުލީމީ ދާއިރާގަ ޓީޗަރުންނަށް މި ވަކި ހިސާބަކަށް ދިޔުމަށްފަހުގަ މި ސަރުކާރުގެ ވެސް އެދުމެއް، މިސާލަކަށް ޑިޕްލޮމާ ލެވެލުން ފެށިގެން ތައުލީމީ ދާއިރާގެ މަސައްކަތް ކުރަން ނޫނިއްޔާ މި ފޮރިން ޓީޗަރުން ތިބި މަގާމްތަކަށް މި ދިވެހި ލޯކަލް ޓީޗަރުން އައްޔަން ކުރުމަށް. އެގޮތަށް އައުމަށްފަހުގަ މި ރަށުގަ ތިބެގެން މަތީ މަރުހަލާއަކަށް ދިއުމަށް އެބަ ހުރަސްތަކެއް އެޅޭ. އެމްކިއުއޭގަ ހުރި އުސޫލުތަކުގެ ގޮތުން ކޮލެޖްތަކުން ހަމައެކަނި ފިޒިކަލްކޮށް ޓީޗިން ދާއިރާގެ ކޯސްތައް މި ކުރިއަށް ގެންދަނީ. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކިޔެވުމަށް ހުރި ފުރުސަތުތައް އެބަ ހަނިވޭ. އަދި އަޅުގަނޑުމެންގެ މިސާލަކަށް ދަރިވަރުންނަށް ވެސް ހަމަ އޭގެ ހީނަރުކަން އަންނަމުން ދާނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އާދޭހާއެކު ދަންނަވަން ރަށުގަ ތިބެގެން ހާއްސަކޮށް ޓީޗަރުންނަށް މަތީ މަރުހަލާތަކަށް ދިޔުމަށް ފުރުސަތު ފަހިވެގެން ދިޔުން. ތިކަމަކީ މިހާރު މަޝްވަރާ ކުރެވެމުންދާ ކަމެއް އިނގޭތޯ. ހަމަ އިރާދަކުރެއްވިއްޔާ ތިކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ މާ ލަސްތަކެއް ނުވެ ތަފްސީލް ނިންމުމެއް ހާމަކުރެވިގެން ދާނެ ކަމެއް. އާރްޓީއެލް ޚިދުމަތް އެއީ އަޅުގަނޑުމެން ހުރިހާ އަތޮޅަކަށް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރާ މި ނިންމާފައި ކަމެއް. މި އަތޮޅުގެ އާރްޓީއެލް އަދި ގާއިމް ނުއެއް ކުރެވޭ. އަޅުގަނޑުމެންގެ މަސައްކަތް މިހާރު ތާވަލް ކުރެފައި ގޮތުން ހަމަ މި ހުރިހާ އަތޮޅެއް ކަވަރު ކުރެވޭނެ މި އަންނަ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ. ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރީ ޑިސެމްބަރަށް ނިންމަން، އެހެން ނަމަވެސް މީގަ ބައެއް ޑިލޭސްތައް އައިސް އެބަހުރި. މި އަހަރު، މި އަންނަ ޖެނުއަރީ ނޫނީ ފެބްރުއަރީ މަހުގެ ތެރޭގަ އެންމެ ލަސްވެގެން މި އަތޮޅުގަ އާރްޓީއެލް ޚިދުމަތް ގާއިމްވެގެން ދާނެ. އެއީ މި އަތޮޅުގެ ރައްޔިތުންނަށް މި ދަތުރުކުރުމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ، ފަސޭހައަކަށް ވާނެ ކަމަކަށް ވާނެ. އެހެންވީމަ އެކަން މި އަތޮޅުގެ ދަތުރުގެ އެންމެ ފަހު ރަށް މި ރަށް މި. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މުޅި އަތޮޅަށް ޝާމިލްވާ ކަމެއް ވީމަ އެކަން ހަމަ ފާހަގަކޮށްލާނަމޭ. ދެން ކުރިން ފާހަގަކުރެއްވި މި ފަޅުތެރެއިން އެއާޕޯޓަށް ދިޔުމު ކަންތައް، އަޅުގަނޑު އެކަމުގެ ފަންނީ ގޮތުން ހުރި ޓެކްނިކަލިޓީސް ބަލާނަން. ކިހިނެއްތޯ އެކަން ކުރެވޭނީ، އަދި އެކަން ކުރުމަކީ ކިހާވަރެއްގެ މި މަސައްކަތަކަށް ވާނެތޯ، މި ހުރިހާ ތަފްސީލެއް އަޅުގަނޑުމެން ވަރަށް ހަމަ އިސްކަމެއް ދީގެން ސީރިއަސް ގޮތެއްގަ ބަލާނަން. އަޅުގަނޑު ވެސް ބޭނުން މި ތިބޭފުޅުންނަށް މި އެއާޕޯޓަށް ގޮސް އައިސް ހެދުން. އަދި ކުރިއަށް އޮތްތާ ތި ވިދާޅުވިހެން ޓޫރިޒަމް ފުޅާވެގެން ދާއިރުގަ އޭގެސް އެންމެ ފުރިހަމަ ނަފާއެއް މި ހަރަދު ކުޑަ ގޮތަކަށް ލިބޭނެ ގޮތަކަށް ވާން. އެހެންވީމަ، ފަންނީ ގޮތުން ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ އޭގެ ހުރި ތަފްސީލްތައް ބަލާ ހަމަ އެންމެ ރަނގަޅު ގޮތަކަށް އެކަމަށް ހައްލެއް ގެނުމުގެ ވިސްނުމުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ބޭނުމީ މި ޓޫރިޒަމް ވާހަކަ ދެއްކިއިރު، ތީ ހުރިހާ ތަނެއް ތަޅުލެވި ހުރުމުގެ ސަބަބުން އެއަށްވުރެ މާ ފަސޭހައިން އަޅުގަނޑުމެން ކައިރި އެބަ ކުރަލި. އެވަރުގެ ޓޫރިޒަމަށް ފައްކާ ރަށެއް މި ހިސާބުގަސް މަދުވާނެ. އެމެ އެމީހުން އެ ނަގާން އުޅޭ ތަނުން ދަނޑު ހެއްދުމާ އަނެއްކަމަކާ ކުރާއިރުގަ ކޮޅުފުށީގެ އެއްވެސް ރައްޔިތަކަށް ލިބޭ އެއްވެސް އުފަލެއް އެއަކުން ނެތް. އެހެންވީމަ އަޅުގަނޑުގެ ބޭނުމަކީ ކުރެލި ތަންކޮޅެއް އަވަސް ގޮތެއްގަ ޓޫރިޒަމަށް ލާފަ މި ރައްޔިތުންނަށް އޭގެން ހިދުމަތެއް، ޓޫރިޒަމްގެ ގޮތަށް ބަލާއިރު އެންމެ ގިނަ މީހުން އަޅާގަންނާނެ އެއްރަށެއް އެއީ. ދެން އަދި ދެވަނަ ސުވާލަކީ، މި ސުކޫލު މަސައްކަތު މީހުންގެ މުސާރަ މި ހުރިހާ އެއްޗެއް އެއްކޮށްލާ މި ޖެހެނީ 7000 ރުފިޔާ ގާތްގަނޑަކަށް. އެއީ އެކަމު އެހެން ލެވެލްގަ ހުރިހާ މީހުންނަށް ވަރަށް ބޮޑު މުސާރައަކަށް ބަދަލުވެގެން ގޮއްސަ ވަނީ. އެވެސް ހަމަ އަޅުގަނޑުގެ ދެވަނަ މައްސަލައެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ބޭނުންވަނީ ކޮޅުފުށީގަ މިއަށްވުރެ ސިއްހީ ދާއިރާ އިމާރާތުގެ ގޮތަކުން ނޫން އިނގޭތޯ. މެޝިނަރީއާ އިކިއުޕްމަންޓް، ސްޕެޝިއަލިސްޓް ޑޮކްޓަރުން އަޅުމެންނަށް ހިދުމަތް ލިބިގެން ދިޔުން. މިސާލަކަށް ނުވަތަ ރީޖަނަލް ހޮސްޕިޓަލުގަ އަޅުގަނޑުމެންނަށް މާލެ ނުގޮސް، ސްޕެޝިއަލިސްޓް ހޮސްޕިޓަލް ޑޮކްޓަރުންނަށް ދައްކާލެވޭނެ ހިދުމަތް ލިބިގެން ދިޔުން. އަދި އެތަނަށް ބޭނުންވާ މެޝިނަރީ ހޯދައިދެއްވުން. މިސާލަކަށް 5 މަހުގެ ސްކޭނެއް ހަދާލަން ޖެހުނަސް އަޅުގަނޑު މި ދާން ޖެހެނީ މާލެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކޮޅުގަ ސްޕެޝިއަލިސްޓް ޑޮކްޓަރުން ތިއްބެވިޔަސް ހިދުމަތެއް ނުލިބޭ ދެއްތޯ؟ އެހެންވީމަ މެޝިނަރީއާ އިކިއުޕްމަންޓް އަދި މިހާރަށްވުރެ ރަނގަޅު ސްޕެޝިއަލިސްޓު ހޯދަވާދެއްވުން އެދެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން ރަށުގަ ހޭންޑްބޯލް ކުޅޭ ކުދިން ޕްރެކްޓިސްއަށް ދާއިރުގަ ފުޓްބޯޅަ ކުޅޭ ކުދިންނާ އެއްކޮށް ކުޅެން ޖެހޭތީވެ އަސްލު ވަރަށް ދަތިވޭ ހޭންޑްބޯލް ކުޅޭ ކުދިން. އެހެންވެގެން ހޭންޑްބޯލް ކުޅޭނެ ދަނޑެއް އަޅުގަނޑުމެންނަށް. އާދެ، މި އަންނަ އަހަރަށް ކަނޑައަޅާފަ އޮތް ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް، ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ ޕްރޮގްރާމެއް. ވަރަށް ގިނަ ރަށްތަކުގަ މި ކުޅިވަރު ކުޅުމަށް ވަރަށް ގިނަ ބޭފުޅުން، ހާއްސަކޮށް އަންހެން ބޭފުޅުން ޝައުގުވެރިކަން އޮވޭ. އެހެންވީމަ، މިއަންނަ އަހަރުގެ ތެރޭގަ، މިއަންނަ އަހަރަށް ކަނޑައަޅާ ބަޖެޓްގެ ތެރެއިން ހޭންޑްބޯލް ކޯޓް އެޅުން އެބައޮތް. ދެން މިރަށް އޭގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހިމެނިގެން ގޮސް އެ މަޝްރޫޢު ކުރިއަށް ދާނެ. ދެން ހެލްތު ދާއިރާ ބެހޭގޮތުން ކުރެއްވި ސުވާލު ނޫނިއްޔާ ޚިޔާލާ ބެހޭގޮތުން ދަންނަވާލަން ބޭނުންވަނީ، މި ރަށުގެ ސިއްހީ ހިދުމަތް ރަނގަޅު ކުރަން އޮތީ ޕްލޭން ކުރެވިފަ. އިތުރު ކުރާނެ، އިތުރު ހިދުމަތްތައް އިތުރު ކުރުމާ ފެންވަރު ރަނގަޅު ކުރުން. އެކަން ހަމަ ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް އަތޮޅު ލެވަލްގަ މިއަންނަނީ މުލީގަ މި މައި ހޮސްޕިޓަލް، މި ހޮސްޕިޓަލް އިތުރަށް ތަރައްގީވެގެން މިއަންނަނީ، މުލަހުގަ ހޮސްޕިޓަލް ތަރައްގީވެ އެބަވޭ. ދެން މިރަށުގަ މިރަށް ހިދުމަތްތައް އިތުރުވެގެން ދާނެ. އިތުރު ހަމަ މިރަށުގަ ތިބެގެން ކުރެވޭނެ ކަންކަން އިތުރު ކުރެވިގެން ދާނެ. އެހެންވީމަ، ރަށުން އެހެން ދިމާލަކަށް ދާންޖެހޭ ވަރު މަދުވުން، ނިސްބަތުން މަދުވުމާ، އަދި މި ސަރަހައްދުގަ ހަމަ ކައިރިން މި ހަމަ މިހާރަށްވުރެ މާ ބޮޑަށްވެސް ހިދުމަތް ރަނގަޅުވެގެން ދާނެ މިހާރު ފެށިގެން މިދާ ހޮސްޕިޓަލް އިންފްރާސްޓްރަކްޗަރ ޕްރޮޖެކްޓްސްތަކުގެ ތެރެއިން އެކަންކަން ވެގެން ދިޔައިމަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ސިއްހީ ދާއިރާވެސް ވަރަށް ބޮޑުތަނުން މި އަތޮޅުގަ ކުރިއަށް އޮތްތާގަ ރަނގަޅުވެގެން ދާނެ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އެއްބޭފުޅަކު ފުރުސަތަކަށް އެބަ އެދިލައްވާ، އަންހެން ބޭފުޅެއް، އެބޭފުޅަށް ފުރުސަތު ދެއްވަން. އަސްލު އަޅު މިރަށަކީ މިއަތޮޅުގެ އެންމެ ކޮޅު ކޮޅުގަ އޮންނަ ރަށް. ބަލިހާލު ބޮޑުވެއްޖިޔާމު ވަރަށް އުނދަގޫ މި ސީ އެމްބިއުލާންސް ވެސް އާސަންދަ ހަމަޖެހިގެން ދާން 2-3 ގަޑިއިރު ނަގާ. އެހެންވީމަ މިކޮޅުގަ ހޮސްޕިޓަލެއް އެޅޭނެ ގޮތެއް ނުވާނެތޯ؟ އާދެ، ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަރަށް ބޮޑަށް ހަމަ ތި ހުރިހާ ޚިޔާލުތަކަށް އަދި ވިދާޅުވި ވާހަކަފުޅުތަކަށް ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަމޭ. ކޮޅުފުށީގެ ތަރައްގީއަށް މިހާރު މި ފެށިގެން ދިޔަ މަޝްރޫޢުތަކާ މި ދެންމެ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިއަށް ދާން ހުރި މަޝްރޫޢުތައް ހަމަ ރަނގަޅަށް މި އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އިރާދަކުރެއްވީތީ ތިބޭފުޅުންނަށް އަރުވަން. އަޅުގަނޑު ވީ ވައުދުތަކުގެ އިތުރަށްވެސް މި ދެންނެވި ކަންކަން މި ދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މަސްތަކުގަ އަދި މިއަންނަ އަހަރު ހަމަ ކުރީކޮޅުން ފެށިގެން ވަރަށް ގިނަ މަޝްރޫޢުތައް މިހިރީ އަމަލީ ގޮތުން ކުރިއަށް ދާން. އެހެންވީމަ މިހާރު މި ފެށުނު މަގު ހެދުމާ އަދި މި ހުރިހާ ކަމެއް ރަނގަޅަށް ކުރިއަށް ދާނެ. ހަމަ ސަމަރައިޒް ކޮށްލަން މި ހައުސިން ޔުނިޓްތަކުގެ މި ޔުޓިލިޓީ ކަންތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި އަހަރު ތެރޭގަ އެއްކޮށް ނިމިގެން އެދަނީ. އިތުރު ހައުސިން ޔުނިޓްތައް މިއަންނަ އަހަރު 100 ޔުނިޓް އެޅުމުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ އޮތީ ހަމަޖެހިފަ. ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ އިތުރު ތަރައްގީގެ ކަންކަން ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ ދުވަސްތައް. އެކަމުގެ ޔަގީންކަން އަރުވަން އަދިވެސް އެއްފަހަރު. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.